살았다. 도마뱀 모빌에 붙은 달걀도 얼른 떼어내야지. 안 되겠어. 어디에 세워놨더라? 도마뱀이! 냄새 장난 아니다. 일단 여길 벗어나야겠어. 빨리 도마뱀 모빌 타자. 어디 있어? 설마 잃어버린 건 아니겠지? 당연히 아니지. 그냥 잘 있었냐, 파자마 삼총사? 아니지. 파자마 썩은 내라고 불러야 하나? 새로 개발한 무기 자랑 좀 해야지. 이번 건 냄새가 진짜 지독할걸. 저런 것쯤은 막을 수 있지, 얘들아. 도마뱀 모빌이 꼭 있어야 하는 건 아니잖아. 아까보다 냄새가 더 지독해진 것 같아. 당연하지, 이 멍청한 고양아. 기계 강도를 높이고 있으니까 점점 더 지독해질 거야. 도마뱀 모빌로 피신하는 게 좋겠어. 모빌 어딨어? 그게 필요 없잖아. 그냥 숨자. 어디, 이렇게? 이건 어때? 아니면 이렇게는? 이건? 일단 숨어! 근데 우린 위장 못하잖아. 어떡해! 얼른 여기서 벗어나야 해! 도망가자. 저런 불쌍한 녀석들 같으니 썩은 달걀 냄새 하나 어쩌질 못해서 난리네. 우린 위장술을 쓸 수가 없잖아. 그러니까 도마뱀 모빌로 일단 피신해야 해. 어딨어? 저쪽에. 썩은 내라는 달걀이 금방 또 한 판 준비될 거다. 파자마 멍청이. 얼른 따라와서 잡아봐, 파자마 벌레들아. 꽉 잡아! 이런, 내가 너무 어지러웠나? 이젠 못 쫓아오겠지, 파자마 벌레들아. 보기에 로미오, 더 이상 갈 데가 없어. 포기는 무슨. 드디어 새로운 발명품을 공개할 때가 됐군. 실험실이 튀어올랐어. 요건 생각도 못했지, 그렇지? 얼빠진 얼굴들을 보니까 무지 기분 좋은데. 이제 어떻게 쫓아가야 하지? 도마뱀 모빌은 날지를 못하는데. 건물 벽에 붙어서 갈 순 있잖아. 그럼 쫓아갈 수 있을 거야. 그래, 맞아. 꽉 잡아. 우와! 루나걸이잖아. 여기서 또 뭐라는 거지? 나방한테서 로미오의 계획에 대해 자세히 들었어. 감히 나의 달을 건드리려 하다니. 눈 가리기 공격! 갑자기 이게 뭐야? 앞이 안 보여. 일단 여기서 벗어나자. 이거 큰일 났네. 나방들이 계속 쫓아와. 아무래도 망원경을 되찾긴 틀린 것 같아. 우주 광선뿐만 아니라 로봇, 로미오, 루나걸, 나방까지 전부 우릴 위협하잖아. 너무 벅차. 그렇다고 포기해? 한 번에 하나씩 해결해 나가면 분명히 망원경을 되찾을 수 있을 거야. 좋아, 그럼 제일 먼저 이 나방들부터 처리하자. 어떡해? 네가 대신 운전해볼래, 캣볼? 그건 아니거든. 누가 몰고 있는 게 아니라 합선이 되는 바람에 지멋대로 마구 돌아다니는 거야. 마침 이런 엄청 빠른 기차가 있어서 열심히 쫓고 있다고 알았냐? 근데 이 기차철로는 어디서 생긴 거야? 그야 간단하지. 새로운 내 발명품 덕분이야. 일명 철로 사냥꾼. 필요하면 어디든 철로를 만들어주지. 우와, 대단한 발명품인데. 겨우 이 정도로 놀라기는. 앞에서 철로를 만들면 뒤에서 다시 걷어들이게 돼 있다고. 잠깐, 로미오. 기차로 쫓을 필요 없어. 우리가 네 실험실 찾아다 줄게. 실험실을 찾아준다고 내가 이 기차를 포기할 것 같아? 꿈 깨시지? 실험실 도구로 손을 보면 이 기차를 더 빠르게 만들 수도 있다고. 그럼 난 최고로 빠른 악당이 되는 거지. 아하! 거기 있었구나, 요 녀석. 또 보자, 파자마 삼총사. 안 됐지만 이 기차는 그만 포기해. 실험실을 따라잡기 전에 막아야 해. 안 그러면 기차가 더 폭주하게 될 거야. 맞아, 올빼미야. 누가 이기나 보자, 로미오.
조종! 끝내주는데? 우와, 이 기차 빠르긴 정말 빠르다. 하하, 거의 다 따라잡았다. 요 말썽쟁이 녀석아. 파자마 삼총사 녀석들, 그래봤자 그 느려터진 고양이 가로는 절대 날 못 잡을걸. 가자, 파자마 삼총사. 로미오를 막아야지. 슈퍼 올빼미 날개. 올빼미야! 오늘은 그냥 테스트였어. 하지만 이 탱크가 가득 차면 그땐 먹구름을 다 풀어놓을 거야. 그러면 여름은 완전히 끝나겠지? 여름이 사라진다고? 생각만 해도 끔찍해. 너희 둘이 루나 거래 주의를 끌면 내가 루나 자석을 몰래 뺏어서 먹구름을 도로 흡수하게 할게. 그래? 루나 자석을 몰래 훔칠 생각을 했단 말이지? 캣보이, 잘 봐. 너한테 줄 선물이 있으니까. 내가 먹구름 따위를 겁낼 것 같아? 글쎄, 고양이가 물을 얼마나 싫어하는지 모르지만 이거 비구름이니까 잘 받아둬. 달의 힘으로 이 비구름을 캣보이한테 보내라. 걱정하지 마. 원래 계획대로 해. 난 괜찮으니까. 알았어, 캣보이. 힘내. 이거 괜찮지가 않은데? 자, 비구름아, 캣보이를 쫓아다니면서 비를 캣보이, 뭐 하는 거야? 계획대로 해야지. 루나 자석을 몰래 뺏어오겠다면서. 저리 가. 비구름은 정말 싫단 말이야. 올빼미야, 루나골의 주의를 끌어. 난 캣보이를 돌게. 슈퍼 올빼미 날개. 이리 와봐, 루나골. 왜 못 잡겠어? 뭐야? 도마뱀이 서둘러. 내가 도와줄게, 캣보이. 힘내, 캣보이. 넌 할 수 있어. 달의 힘으로 도마뱀한테 구름을 던져라. 빨리 치우지 못해. 아무것도 안 보이잖아. 넌 네가 무지 귀여운 유니콘인 줄 알지, 그치? 근데 내가 훨씬 깜찍한 귀염둥이를 알거든. 이제 곧 전 세계가 내 얼굴로 도배될 거야. 이 책들은 시작에 불과하다고. 정말 귀여우십니다, 주인님. 다들 주인님한테 명령받고 싶을 거예요. 물론 그렇겠지. 선택의 여지도 없지만. 자, 책을 더 가져와. 로미오는 어디 있지? 올빼미 눈으로 한번 찾아봐, 올빼미야. 그럴 필요 없어. 날쌘 미녀의 방법으로 찾으면 되니까. 날쌘 미녀의 머리로 찾기. 날쌘 미녀의 머리로 찾기라고? 그래, 사람을 찾는 방법이야. 집중하면 어디 있는지 떠오르는데. 하지만 그건 만화책에서나 가능하지. 지금 내 귀에 무슨 소리가 들려? 로미오의 웃음소리야. 잘했어, 우리 강철 로봇. 파자마 삼총사 아니야? 대체 무슨 짓을 한 거야, 로미오? 왜 남의 책을 다 망가뜨려 놓냐고? 독서가 얼마나 중요한데? 아니, 전혀. 난 책 읽는 거 싫어. 차라리 내 사진 들여다보는 게 훨씬 낫지. 뭐? 재밌는 책을 못 봐서 그래. 이 날쌘 미녀 같은 책. 됐거든. 녀석들을 처치해, 로봇. 로미오가 책을 몽땅 가져갔어. 꼭 혼내줄 거야. 날쌘 미녀의 발차기 후려차기로. 불도저가 알아서 다시 움직이네. 이제 악취 발사기로 세상을 지배할 일만 남은 건가? 악취 발사기? 얘들아, 얼른 막아! 알았어, 올빼미야. 내가 불도저 콩콩으로 금방 구해줄게. 기다려. 너 또 뭐 하는 거야, 캣보이? 그냥 내가 할게. 잘못하면 위험할 수도 있어. 그냥 나한테 맡기는 게 나아. 하지만 넌 벌써 한 번 실패했잖아. 알아. 그러니까 위험하다는 거야. 캣보이, 저
멍청한 고양이 녀석. 캣보이! 그러다 올빼미 글라이더 고장 나겠어. 걱정 마, 내가 구해줄 테니까. 슈퍼 도마뱀 물이 달리기! 고마워 도마뱀이. 여기서 빨리 벗어나야 해. 하! 이제 내가 널 먹겠어, 로미오! 걱정 마, 내가 이 불더저 콩콩으로 막을 테니까 기다려, 도마뱀이. 내가 할게. 이번엔 잘할 수 있어. 아니, 안 돼. 벌써 2번이나 실패해놓고서. 또 귀찮게 구네, 저 겁쟁이 고양이가. 캣보이! 이제 불도저 콩콩은 나한테 맡겨! 나라면 로미오를 막을 수 있어! 아니야, 도마뱀이! 그냥 내가! 캣보이가! 알았어. 네가 불도저 콩콩을 안 내놓겠다면 대신 이 제트팩으로 막을 거야. 안 돼, 도마뱀이! 너무 위험해! 잘못하면 크게 다칠 수도 있어! 오랜만이네. 파자마 삼총사. 운동 장비 당장 돌려줘 복면 닌자. 우리 친구들한테 필요한 거야. 어쩌나 나도 필요한데 슈퍼 닌자리노 훈련 때문에 말이야. 장비 덕분에 점점 강해지고 있거든. 이제 곧 현란한 내 닌자 기술도 가르쳐줄 수 있을 것 같아. 그래봤자 나만큼 강해지진 못할걸. 됐고 어서 장비나 찾아가자. 너희는 여기서 기다리고 있어. 못 들어가는 거야. 자전거 이리 내놓지 못해? 내 친구들한테 필요한 거란 말이야. 우와! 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 하지 마! 우와 닌자리노들이 진짜 강해진 것 같아. 맞아. 날 상대로 연습해도 될 만큼 강해졌지. 그래도 아직은 아니야. 자, 이제 다음 훈련 장소로 가볼까? 다음 페이지. 시도는 좋았어 도마뱀이. 하지만 셋이 함께 작전을 세워야 해. 아니야. 닌자리노는 나 혼자서도 상대할 수 있어. 내가 훨씬 더 강하거든. 자! 저 고양이도 놀래켜줄까? 나중에 파자마 고양이를 만났을 때를 대비해서 연습하는 셈 치지 뭐. 안녕, 야옹야옹 착하지? 저리 비켜봐, 안 보이잖아. 난 정말 고양이가 싫어. 망했어! 서두르자. 모형을 고치기 전에 끝내야 해. 기습하는 게 중요해. 그 전에 박물관에서 날 놀라게 한 거라 빨리 사과하시지. 아까 미안하다고 했잖아. 그건 그냥 장난이었어. 그래? 그럼 나 혼자 로미오를 잡으러 가야겠네. 제발. 올빼미야. 로미오가 날아오르기 전에 잡자. 준비됐지? 하나, 둘, 셋. 안 돼! 잠깐만! 슈퍼 고양이 점! 예! 내가 잡는다, 로미오! 올빼미야, 넌 왜 그런 거야? 너야말로 왜 그랬어? 너 때문에 로미오가 도망갔잖아. 네가 갑자기 뛰어드는 바람에 녀석이 도망친 거거든. 이게 다 박물관에서 날 놀래켜서야. 이런. 사이좋은 파자마 삼총사가 웬일이야? 새끼 고양이하고 올빼미가 한판 붙었네. 슈퍼 고양이 뛰기! 와!
역시 난 용감해. 이렇게 무시무시한 공룡의 꼬리를 아무렇지도 않게 붙잡다니. 이제 그만 떨어지시지, 겁쟁이 고양이. 위험해! 멀리 떨어져, 캣보이! 가만, 현장에 로봇 부속품이 있었는데 진짜 올빼미와 도마뱀이가 아니구나. 맞아. 근데 아까 진짠 줄 알았지? 내가 복제 로봇을 워낙 똑같이 잘 만들어서 말이야. 그때 회로판만 잃어버리지 않았으면 너도 같이 잡았을 텐데. 회로판이라고? 이거 말이야? 내 회로판이잖아. 그거 가졌다고 안심하다간 큰일 나, 바보 고양이. 로보 올빼미와 로보 도마뱀이 나 대신 널 잡아 가둘 거거든. 그러면 편하게 세계 정복의 꿈을 이룰 수 있겠지. 캣보이, 같이 싸울 수 있게 풀어줘. 초능력이 없어서 안 돼. 걱정 마. 파자마를 가져올게. 혹시 이걸 찾니, 바보 야옹아? 어우. 좋아, 그 파자마는 내 거야. 저 녀석을 붙잡아. 올빼미 하나 도마뱀이하고 똑같은 힘을 가진 건가? 아니, 그보다 훨씬 강해. 얼마나 강한지 잘 봐. 완전 다르잖아. 이런 능력은 없어. 더 강화됐잖아. 작동할 슈퍼컴퓨터를 만드는 데만 몇 년이 걸렸어. 결국 최강의 로봇을 만들어냈고 난 천하무적이 됐지. 내 꼬리가 얼어버렸어. 하! 온도 효과가 나타났군. 꼼짝 못하는 사이에 철장에 가둬야지. 네 차례다, 로봇 도마뱀. 얘들아, 녀석이 갖고 있는 내 회로판을 찾아와. 꼬리에 감각이 돌아왔어. 자동 조종. 이거 재밌는데. 녀석을 쫓아. 이러고 있을 때가 아니지. 하하. 저리 비키지 못해. 앞에 안 보이잖아. 발표 준비물들을 어떻게든 전부 되찾아야 해. 그래, 안 그러면 발표할 때 보여줄 게 아무것도 없잖아. 다들 지루해서 좋을 거야. 그렇다면 당장 찾아야지. 올빼미 글라이더로 가자. 고양이 귀. 뭔가 들려. 저 아래야. 나방들이야. 루나거리 근처에 있나 봐. 이대로 나방을 따라가 보자. 저게 뭐지? 꼭 달처럼 생겼는데? 글라이더를 옥상에 세워놓고 무슨 일인지 몰래 살펴보자. 저기 있다. 우와, 고양이 인형이잖아. 당장 갖다 버려. 고양이가 뭐 어때서? 이런 쓸모없는 나방들. 너희가 가져온 건 루나 은신처에 전혀 어울리지가 않아. 루나 은신처? 내가 말했지, 세상에서 제일 아름다운 걸로만 가져오라고. 내가 직접 찾아야겠어. 루나봇! 서둘러 얘들아, 쫓아가야지. 어디로 갔지? 고양이 인형보다 더 좋은 걸 찾으러 갔겠지. 인형이 왜? 귀엽기만 하던데. 멋진 장식품들이 있는 데가 어디지? 올빼미론! 잘했다, 닌자리노. 이게 누구야? 파자마 삼총사잖아. 왜 내 케이크 구경하러 왔나? 그게 왜 네 케이크야? 도마뱀이 거지? 이지야 아니지. 여긴 내 파티장이거든. 그리고 너흰 초대한 적 없어. 이제 게임이나 해볼까? 생일도 아니면서 무슨 생일 파티를 한다는 거야. 그것도 내 생일 케이크로. 어이 복면 닌자, 파티 게임으론 절대 우릴 못 이길걸? 뭐가 어째? 우리랑 눈 가리고 잡기 놀이 할래? 날 이길 수 있을까? 도전하고 싶다면 소포전달 게임으로 하자.
난 눈 가리고 잡기 게임 하고 싶어. 아니, 이건 내 파티야. 그러니까 내가 골라야지. 그럼 난 안 해. 좋아. 안 그래도 너랑은 하기 싫었어. 너희가 시선을 끌어. 난 케이크를 찾을게. 도마뱀이랑 나는 게임할 거야. 너희가 짓기 뻔해. 닌자리노 소포. 아이야. 좋아. 소포를 계속 돌리다가 음악이 멈추면 갖고 있는 사람이 포장을 벗기는 거야. 음악이 어디 있어? 여기 있지. 띠들리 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 뚱 띠들리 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 따 띠들리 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 땅 띠들리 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 뚱 띠들리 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 땅. 음악이 멈췄군. 뜯어봐야지. 좋아. 다음 라운드. 또 나네. 내가 이 게임 자신 있대잖아. 뭐야? 포장을 몇 번 한 거야? 내가 이렇게 운이 좋아. 도마뱀이, 너 괜찮아? 괜찮아. 꼭두각시를 부탁해. 걱정 말고 우리한테 맡겨. 슈퍼 고양이 스피! 어서 공격해. 올빼미 날개가. 나방들아, 그걸 뺏기면 어떡해? 잘했어, 캣보이 올빼미야. 꼭두각시는 괜찮아? 근데 카메론이 문제야. 네 비명을 듣고 길에 혼자 두고 왔어. 카메론이 누구야? 꼭두각시들한테 공격을 받고 있었거든. 근데 카메론이 왜 여기에 있어? 카메론이 누군데? 목류병이 있나 봐. 카메론이 누구냐고. 집에 데려다 줘야 해. 그래, 꼭두각시들보다 더 위급해. 카메론이 대체 누구냐니까? 꼭두각시를 삼으면 딱 좋겠는데. 카메론을 깨우겠어. 막아야 해. 꼭두각시를 이렇게 내팽개치면 어떡해. 파자마 삼총사 진짜 멋지다. 됐어 얘들아, 이제 춤춰봐. 친구들한테 손 흔들어줘. 올라서 루나가 카메론을 깨우면 안 돼. 좋아, 그럼 안 깨우고 가지고 놀기만 하면 되잖아. 꼭두각시야, 루나가라 태어렴. 안 돼. 저리 비키지 못해. 도마뱀이 꼭두각시 내려놓고 우리 좀 도와줘. 알았어, 금방 갈게. 가자 얘들아, 친구들을 도우러 가야겠어. 날 방해하지 마. 슈퍼 올빼미 날개. 슈퍼 고양이 점! 이리 와 꼭두각시. 됐어. 둘 다 여기 앉아서 얌전히 기다리고 있어. 얘들아, 지금 가. 저기 좀 봐. 꼭 여기저기 어슬렁거리고 다니는 공룡 같잖아. 드르렁 드르렁 코고는 공룡. 뭐라고 부르면 좋을까? 드르렁 코룡? 와, 어쩜 저렇게 진짜 꼭두각시처럼 조종을 해. 도마뱀 모빌 타고 가자. 올빼미 글라이더가 나. 스쿨버스 찾긴 훨씬 쉬울 거야. 고양이 카는 어때? 버스를 찾기만 하면 재빨리 따라잡을 텐데. 오늘은 그냥 내가 선택하면 안 돼? 혼자서도 잘할 수 있다는 거 보여줄게. 네가 못할까 봐 이러는 거 아니야. 우린 그냥... 알았어. 그래, 도마뱀 모빌 타고 가자. 그럼 도마뱀 모빌로 가자. 뭐야, 그건 내가 해야 하는 건데. 미안해, 도마뱀이. 도와주려고 그랬던 거야. 괜찮아, 난 도움 필요 없어. 도마뱀 모빌의 강력한 힘과 위장술이면 어떤 적이든 상대할 수 있어. 하지만 파자마 삼총 찾기는 서로 도와야지. 잠깐! 방금 버스를 본 것 같아! 저쪽이야! 꽉 잡아 얘들아! 놓쳐버렸네. 고양이 카였다면 금방 따라잡았을 텐데. 그것보다 올빼미 글라이더였다면 벌써 위치를 파악했을걸. 고양이 귀! 올빼미는 이러고 있을 때가 아닌데. 나도 뭔가 할 수 있는 게 있을 거야. 광장 쪽에서 뭔가 빠르게 움직이는 걸 봤어. 내가 얼른 가볼게. 기다려, 도마뱀이! 올빼미야, 도마뱀
도마뱀이를 쫓아가. 나도 슈퍼 고양이 스피드로 뒤따라갈게. 슈퍼 도마뱀 위장술! 닌자리노다. 닌자리노가 맞긴 한데 아주 작네. 그래, 엄청나게 작아. 작으니까 좀 귀엽지 않아? 귀엽긴 뭐가 귀여워. 작아도 닌자리노라고. 잔뜩 겁먹은 거 안 보여? 괜찮아, 겁먹을 거 없어. 뭐라고 하는 거지? 나도 몰라. 도와달라는 거 아닐까? 도움이 필요하다면 우리가 나서야지. 아니, 복면 닌자가 보낸 게 틀림없어. 내 책상 엉망으로 만든 거 봤잖아. 길을 잃은 걸 수도 있어. 학교에서도 길을 잃고 여기서도 그렇고. 너 왜 여기 있는 거야? 정말 길을 잃었니? 네 말을 못 알아듣겠나 봐, 캣보이. 아니면 우릴 속이는 건지도 모르지. 이렇게 말 시킬 필요 없잖아. 그냥 내보내면 되는데. 응? 캣보이, 네가 좋은가 봐. 안 돼! 저리 가! 어서! 이리 와. 여기서 내보내줄게. 왜 이래? 지금 술래잡기 하는 거 아니야. 야, 너 어디 있어? 어디 있지? 잡았다! 뭐야? 훤히 다 보이거든, 짝퉁 도마뱀. 우와! 도마뱀이! 이거나 받아라, 멍청아! 슈퍼 고양이 스피드! 그 황금 마이크 당장 이리 내놔, 루나걸! 야! 꼬리가 깔렸어. 싫은데? 난 낮에 열리는 제이든 휴스턴 콘서트에 못 가니까 아무도 못 가게 할 거야. 방금 마이크만 있으면 내 맘대로 할 수가 있지롱. 빨리 와! 루나고를 뒤쫓아야 해. 얘들아 기다려. 꼬리 때문에 움직일 수가 없어. 그래, 티켓을 받아야지. 내가 도와줄게. 나도 티켓이 필요해. 슈퍼 도마뱀 파워! 괜찮아, 올빼미야? 그래. 좋아. 그럼 누가 나랑 같이 루나걸 잡으러 갈래? 무슨 소리 안 들려, 캣보이? 혹시 작은 새들이 둘 중에 누구한테 티켓을 주면 좋을지 말 안 해? 결정을 못 하겠어. 알잖아. 둘 다 좋은 친구인 거. 이게 뭐지? 우와! 날쌘 미녀 액션 피규어가 떨어져 있는데? 그동안 내가 얼마나 찾았는데. 그래도 네가 원하면 실컷 갖고 놀아도 돼. 고마워. 너 정말 착하다. 그렇지, 도마뱀이? 그럼 난 네 방 치워줄게. 한 달 동안.